ఆకస్మిక వరదలతో అతలాకుతలమైన సిక్కింలోని మంగన్ జిల్లా లాచాంగ్ లోయలో చిక్కుకుపోయిన 3,000 మందికి పైగా పర్యాటకులు క్షేమంగా ఉన్నట్లు అధికారులు శనివారం వెల్లడించారు. వీరిని తరలించేందుకు భారతీయ వాయుసేన హెలికాప్టర్లు పలుమార్లు ప్రయత్నించినా వాతావరణం అనుకూలించని కారణంగా సాధ్యపడలేదు. ఈ ప్రాంతానికి చేరుకునే రోడ్లన్నీ ధ్వంసమయ్యాయి. వరదల్లో దాదాపు 80% దెబ్బతిన్న స్థానిక చుంగ్తాంగ్ పట్టణ ప్రాంతంలో ఆశ్రయం పొందిన పర్యాటకులకు తీస్తా ఊర్జా పవర్ ప్రాజెక్టు హెలికాప్టర్ సమకూర్చి అత్యవసరాలను సరఫరా చేస్తోంది. పర్యాటకుల సహాయార్థం ఇండో టిబెటన్ సరిహద్దు పోలీస్ దళం కూడా ఇక్కడికి చేరుకుంది. మంగన్ జిల్లా పరిధిలో వచ్చే 5 రోజుల పాటు తేలికపాటి నుంచి ఓ మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ విభాగం తెలిపింది. సిక్కిం వరదల్లో శనివారం నాటికి గుర్తించిన మృతుల సంఖ్య 30కి చేరగా గల్లంతైనట్లు భావిస్తున్న 62 మందిని శనివారం సజీవంగా గుర్తించారు. ఆచూకీ తెలియని మిగతా వారి కోసం గాలింపు చర్యలు ఇంకా కొనసాగుతున్నాయి. 30 మంది మృతుల్లో 8 మంది సైనికులు ఉన్నట్లు రక్షణ మంత్రి రాజ్ సింగ్ ట్విట్టర్ ద్వారా తెలిపారు. ఇంకా 14 మంది సైనికులు ఆచూకీ తెలియాల్సి ఉంది. రాష్ట్రంలో నష్టాల అంచనాకు కేంద్ర బృందం ఆదివారం నుంచి సిక్కింలో పర్యటించనున్నట్లు కేంద్ర మంత్రి అజయ్ కుమార్ మిశ్రా తెలిపారు.